అనుకుంటారు. తమను ఎవరూ గమనించకుండా ఉండేందుకు జాగ్రత్త పడుతూ ఉంటారు. అందుకోసం పార్కుల్లోనూ నిర్మానుష్య ప్రదేశాల్లోనూ వారు కలుసుకుంటూ ఉంటారు. కానీ కర్ణాటకలో ఇందుకు విరుద్ధంగా ఒక ప్రేమ జంట సిగ్గు విడిచి నడి రోడ్డుపై రొమాన్స్ చేశారు. వీరిని చూసిన వాహన చోదకులు ముక్కున వేలేసుకున్నారు. కర్ణాటకలోని చామరాజ్నగర్ జిల్లా గుండ్లుపేట ప్రధాన రహదారిపై ఓ ప్రేమ జంట బైక్ పై ప్రయాణిస్తున్నారు. అందులో యువతి పెట్రోల్ ట్యాంక్ పై అబ్బాయికి ఎదురుగా కూర్చుని ఉంది. అబ్బాయి బైక్ నడుపుతుంటే అతన్ని గట్టిగా కౌగలించుకుని ముద్దుల వర్షం కురిపించసాగింది. అతడు కూడా ఆమెకు ముద్దులు కురిపిస్తూ ఆమెతో సరసాలాడుతూనే బైక్ నడిపాడు. రోడ్డుపై భారీ వాహనాలు వచ్చిపోతున్నా వారంతా చూస్తున్నారనే స్పృహ లేకుండా వారు రొమాన్స్ చేశారు. ఇదంతా మరొక వ్యక్తి వీడియో తీసి సోషల్ మీడియాలో పోస్ట్ చేయడంతో ఈ వీడియో వైరల్ అవుతోంది. ఇది కాస్త చామరాజనగర్ పోలీసుల వద్దకు చేరింది. దీంతో బైక్ నెంబర్ సహాయంతో హద్దులు మీరి ముద్దులు పెట్టుకుంటూ ప్రయాణించిన వారిలో ప్రియుడి సమాచారం